진짜 있지. 5-8에다가 10명이 넘는 택배 기사들인데 혹시 상황 발생이라도. 상황 발생이면 체포할 수 있으니 오히려 고맙지. 뼈는 금속 성분이고 상처 회복 능력이 엄청나게 빨라요. 진짜 있네. 하긴 더러운 공기에 방사능에 세상이 망했는데 없을 게 뭐가 있어? 돌연변이가 타겟이라면 저 녀석이 딱이네요. 사라진 아이들 찾기 위해서 이용하자는 거야? 필요하다면 택배 기사가 되겠다고 선배를 찾아왔어요. 녀석도 나를 필요로 한다. 무슨 일로 이 시간에 여기까지?